안녕하세요, 참새입니다. 오늘 해볼 컨텐츠는 Q&A. 그동안 저에게 궁금했던 질문들이나 그런 것들을 이제 여러분들께 받고 제가 얘기를 드리는 그런 영상을 찍을 거고요. 우선 첫 번째로 김민규님, 진택님 연애나 결혼 생각이 있으신가요? 결혼이요? 결혼 저는 사실 연애를 안 하는 게 아니라 못 하는 거죠. 이제 장난으로 안 한다 안 한다 얘기를 하지만 결국 못 하는 거지. 그게 맞지, 현실적으로. 연애도 그렇고 결혼도 그렇고 많이 들었어요. 여러분들 댓글도 그렇고 들어보면은 주변 지인분들도 왜 못하냐, 약간 좀 어 뭔가 이해가 안 간다, 뭐 기만자다, 여러 얘기를 하시는데 전혀 아니고요. 진짜 연애나 결혼은 서로 맞아야 하는 거잖아요. 그니까 소위 말해서 부자들끼리 결혼하고 거지들도 거지들끼리 결혼하고 심지어 범죄자들, 옛날에 그 조두수님 그 아저씨도 아내가 있어. 결혼을 했어. 그런 거야. 그렇다고 이제 많이 얘기를 하시는 게 또 뭔가 나를 좀 가다두는 게 아닌가 얘기를 하시는데 어느 정도 사실 맞는 것 같기도 해요. 왜냐면은 연애나 결혼을 하면은 난 사실 두려워. 결혼이란 게. 내가 아직 20대 초니까 뭐 결혼까지 갈 것도 아니지만 연애라고 생각을 했을 때 내가 뭐 외모 그런 걸 다 떠나서 내가 아이를 낳으면은 그 결혼 생활, 아이를 키우는 게 내가 사회적으로 잘 키울 수가 있을까? 그런 생각들이 많이 들어요. 생각도 아니고 현실이지. 왜냐면은 내가 아이들을 사회적으로 잘 키우고 밝고 웃음 있게 그런 모습들로 제가 잘 키울 수가 있을까? 아이들 놀이동산 놀러가고 양치시키고 공부해라. 아니 내가 안 했는데. 내가 안 했는데 뭐 시켜? 어, 그게 두려워. 내가 내 아이를 이렇게 행복하게 밝게 키우는 게 억지로 하는 거잖아. 뭔 말인지 알아요? 내가 행복해서 아이를 키우는 게 아니야. 아이를 행복하게 키워야 하니까 내가 밝게 연기를 하면서 놀이동산에 놀러가고 맛있는 거 사주고 같이 놀러 다니고, 난 그게 좀 힘들 것 같아. 난 그게 막 너무 두려워. 못할 것 같아. 할 수 있다고 해도 당연히 말로는 할 수 있겠지. 말로 할 수 있겠지. 근데 그게 두려워. 너무나도 객관적인 사람이라 속이 깊다 보니까. 그래서 나를 좀 가둬두는 것도 있는 것 같아. 연애도 그렇고. 연애지 지금은. 나이가 어리니까. 사실 맞잖아요. 뭐 그런 두려운 모습들이 조금 더 외모를 가꾸고 어, 운동을 하고 그런 모습들로 나를 좀 감추는 것 같아. 이런 옷이라든지 목걸이 같은 걸로 좀 겉모습을 좀 가꾸면서 운동도 하고. 사실
겁쟁이지. 속은 진짜 겁쟁이야. 내가 봐도. 맞아. 날 감춘 거지. 보이기 싫으니까. 사실 나는 평범하신 분들이 제일 멋있었어. 이수근님? 아니면 뭐 김병만, 아니 뭐 유재석 아저씨님. 그 정도까지 아니더라도 그냥 지극히 평범한 삶. 학교 다닐 때 공부하고 연애하고 놀러 다니고 대학교에서 여자친구 사귀고 술 마시고 담배 피고 또 공부하고 놀 땐 일할 땐 일하고 직장 가고 지극히 평범한 삶. 그런 게 되게 멋있었어. 오히려 나는 더 진짜로. 음. 아 그러면은 돈을 모으면은 하실 생각이 아니 돈이 있으면 더 안 하지 않을까? 얘들아 더 안 하겠지. 그렇게 되면은 아니 베트남 여자 뭐 동남아 국제결혼 그런 거 다 빼고 아니 내가 돈을 뭐 10억 100억을 모아 그거는 약간 좀 현실적인 문제지. 돈 같은 거는 나 돈 재산이 막 집에 막 100억이 있어요. 나 막 목걸이 나 이거 막 100억짜리야. 나 무슨 막 서울대 나왔어 나. 그러니까 나랑 결혼해요. 씨발 이거는 현실적인 문제잖아. 말이 안 되잖아 이거. 야, 그럴 거면은 베트남 여자 그냥 국제결혼 그냥 동남아 가가지고 그냥 결혼하지. 이런 현실적인 문제 말고. 그건 다 의미가 없잖아. 그래서 내가 말한 거잖아. 평범한 삶을 원했다고. 어. 근데 내가 그거를 못하니까 뭔가 하나를 원하는 것 같아. 부자 같은 거. 돈이라든지 외모나 그런 거. 사실 좀 힘들잖아. 음. 박민선님, 다음 고민 볼까요? 이분이 민성님이구나. 어디 보자. 제가 고등학생인데요. 18살? 08년생이면은 2008년생? 08이 고2야? 벌써? 제가 낯가림이 심하고 소심해요. 부끄러움이 많은데 친구들과 어울리기도 힘들고 많이 소심한 성격인데 어떻게 해야 고치고 사회생활을 잘할 수가 있을까요? 이거는 아무런 관련이 없어. 이거는 이제 내가 말하면은 낯가림이 심한 거랑 사회성이랑은 달라가지고 너 어차피 군대 갈 거잖아. 군대 가면은 네 알겠습니다, 네 할 수 있습니다 할 거잖아. 어차피 다 하게 돼. 어. 근데 그 안에서 이제 사교성 거기서 또 나뉘어지겠지. 근데 그거는 내가 성격이 소심하고 어울리기 힘들어. 내가 되게 조용해. 집돌이야. 막 밖에 나가는 거 싫어해. 그래도 나이가 들잖아? 알아서 바뀌어. 주변 사람들의 반응이 되게 그런 말이 있잖아. 멀리서 보면 희극이고 가까이서 보면 비극이다. 멀리서 봐. 일 잘해. 조용해. 너 가만히 있어. 이렇게 뭐 너 가만히 진짜 낯가림이 심해서 책을 읽어 맨날 집에서. 멋있어. 존나 존나 지적이야. 존나 착하고 존나 멋있고. 야 사람이 참 점잖고 착하네. 어떻게 저렇게 지적일 수가 있지? 보인다니까. 너가 나중에
40대 50대가 되고 할아버지가 돼. 얼마나 멋있어. 그렇게 변하게 그렇게 된다니까. 그렇게라도 어디야. 걱정 안 해도 돼. 근데 너가 진짜 변하고 싶으면은 많은 노력을 해야겠지. 너 어떻게 변하냐. 그냥 받아들여. 그냥 살아. 내가 그랬어. 내가 고등학교 때 맨날 이렇게 조용히 나 맨날 진짜 책 읽고 있었거든. 근데 선생님 옆에 와. 나는 그냥 존나 그냥 나는 그냥 가만히 이렇게 멍 때리고 있거든, 수업 시간에. 근데 나보고 와가지고 참 얘가 착하대. 얌전하고. 난 사실 수업 시간에 그냥 게임 생각했거든. 오늘은 어떻게 더 놀까? 어떻게 해야 더 무슨 재밌는 게임을 할 수가 있을까 하는데, 남들 눈에는 이제 되게 조용하고 착하게 보이는 거야. 한 끗 차이야 진짜로. 멋있게 보여 그거. 뭐든지 한 끗 차이야. 인생 살아가면 알게 될 거야. 보는 시선이 달라. 다음 질문 넘어갈게요. 책을 쓰게 된 계기요? 이거는 제가 계기가 있진 않아요. 정말 자연스럽게 쓰게 된 거예요. 그런 말도 많았어. 아니 내가 어릴 때부터 국어 공부를 하고 전문적으로 배운 것도 아닌데 어떻게 그 나이에 한참 술 먹고 놀 나이인데 친구들이랑 그 나이에 어떻게 앉아가지고 맨날 마감을 하고 글을 썼냐. 일단 저는 좋았어요. 그니까 글을 쓰게 된 이유는 아닌데 내가 이제 쓰게 된 이유를 생각한 거예요. 글을 쓰고 그냥 내 마음에 있는 감정들을 평소에 말을 못 하잖아. 사회나 그런 데서 이렇게 지금 얘기를 할 수가 없잖아. 근데 그것들을 글로 표현을 할 수가 있었어. 난 그게 너무 마음이 좋았어. 내 마음의 감정들을 글로 표현하고 사람들에게 보여주는 그 이유 때문이에요. 끝인가요? 하나 더 남아있긴 한데 이거는 또 다음 Q&A에서 길게 또 한번 해보도록 할게요. 감사합니다. 나 되게 진짜 조용하고 얌전해. 알 사람들 다 알아. 근데 그거를 내가 밝게 키운다? 말이 안 되지 나는. 연애도 그렇고.